네, 안녕하세요. 납땜 명인입니다. 자, 반갑습니다. 오늘은 제가, 여기 보시면, 커넥터가 지금 좀 많이 망가졌습니다. 자, 좀 자세히 좀 볼게요. 보시다시피, 이런 식으로 좀 많이 망가졌습니다. 이게 이제 96핀 커넥터인데요. 라이트 앵글 타입이고요. 요 산업용 커넥터인 것 같습니다. 그래서 제가 오늘 요 커넥터를 구입을 했어요. 그래서 요거를 요 불량난 커넥터랑 여기 라이트 앵글 요 산업용 커넥터랑 제가 한번 교체해 보도록 하겠습니다. 여기 자세히 보시면 여기 HRS 여기 이제 히로세에서 제조를 하는 거고요. 여기 보시면 PCN10 그 다음에 96P 뭐 2.54 뭐 피치 뭐 DSK 뭐 이렇게 돼 있네요. 여기 요거를 검색을 하시면 요 품번이니까 아마 구글에서 검색하시면 나올 것 같습니다. 아무튼 뭐 히로세라는 글로벌 회사에서 나오는 커넥터입니다. 자, 요거를 한번 교체해 보도록 하겠습니다. 자, 우선 얘는 디핑기로 빼도 되는데 제가 지금 디핑기가 없어서 얘는 한번 제가 좀 잘라 보도록 하겠습니다. 자, 이렇게 핀을 보이시나요? 잠시만요. 카메라가 있어서 조금 제가 좀 비스듬히 이게 지금 일단은 깨졌고요. 누군가 작업을 시도를 했다가 못할 것 같으니까 이제 저한테 의뢰를 준 것 같습니다. 뭐 이런 식으로 핀을 우선 자르면 됩니다. 자, 이렇게 자르고요. 이렇게 핀이 젖혀지네요. 살짝. 그냥 한 핀씩 살짝 젖혀주고요. 이 안쪽에 있는 핀도 제가 날려줘야 되거든요. 그래서 자, 이런 식으로 자, 그리고 얘를 좀 안쪽으로 보이시나요? 자, 지금 보시면은 여기 안쪽에 또 핀이 있습니다. 그래서 얘도 한번 제가 한번 날려 보도록 하겠습니다. 이렇게 하나씩 이제 조심해야 할 거는 핀만 날려야지 동판을 긁어 먹으면 안 돼요. 그래서 좀 조심해야 됩니다. 좀 된 것 같아요. 자, 이런 식으로 빈두기로 이제 풀어트린 다음에 여기 남아있는 핀들을 싹 한번 제거해 보도록 하겠습니다.
자, 이제 핀들을 하나씩 이제 제거를 하면 돼요. 순서대로 하나씩 차분하게 엉켰네요. 빼면 됩니다. 이렇게 납을 살짝 묻혀줘서 해도 무방합니다. 자, 이렇게 핀들을 한 핀 한 핀 제거를 해주면 됩니다. 자, 이런 식으로 제가 좀 스피드를 한번 내볼게요. 자, 이런 식으로 자, 잘 보이시죠? 자, 좀 더 속력을 한번 내보도록 하겠습니다. 자, 요거는 조금 초보자분들이 하기에는 조금 부담스러운 면이 없지 않아 있지만 한번 해볼 수는 있을 것 같아요. 자, 그리고 이제 오른쪽 핀, 자, 이렇게 잠시만요. 자, 이제 핀들을 하나씩 제거하면 됩니다. 자, 꼼꼼하게. 요즘 좀 날씨가 많이 추워졌죠? 이럴 때 다들 감기들 조심하시고요. 그리고 항상 따뜻한 차를 좀 드시고, 따뜻한 음식들 챙겨 드시기 바랍니다. 뭐니 해도 뭐 돈도 중요하지만 항상 자기 건강, 이 건강이 가장 중요한 것 같습니다. 자, 이렇게 한 핀 한 핀 자, 제거를 해주면 돼요. 자, 좀 지루하지만 계속 이렇게 핀을 빼다 보면 끝이 보입니다. 자, 이런 식으로 한 핀 한 핀 자, 전체적으로 제가 핀을 일단 다 뽑았어요. 자, 이제 흡입기로 자, 여기 보시면 요 흡입기로 제가 한번 요 커넥터들을 싹 한번 제거해 보도록 하겠습니다. 자, 제가 PCB를 지금 이렇게 뒤집어 놨어요. 왜냐하면 아까 앞쪽으로 제가 핀을 뺐기 때문에 흡입하는 거는 이제 좀 뒤쪽으로 빼는 게 좀 데미지를 덜 먹을 것 같아서 그렇게 자, 한번 제가 요렇게 제가 땄어요. 요거는 제 영상에 보시면 흡입기를 따서 쓰는 영상이 있습니다. 그거를 참조하시기 바랍니다. 자,
좀 지루한 감이 없지 않아 있지만 이렇게 하다 보면 자 언젠가는 끝이 납니다. 자 여러분들은 지금 달인의 펌프, 여러분들은 지금 달인의 흡입기 사용하는 것을 보고 계십니다. 요 카메라 때문에 약간 비스듬히 자 힘들어요. 연속으로 하려니까 이것도 약간 체력이 필요한 것 같습니다. 저도 이제 한 살 한 살 나이를 먹다 보니까 이런 데서 또 지치네요. 자 이제 거의 마무리가 돼 갑니다. 요거는 좀 남양이 적어서 자 이렇게 해서 흡입이 완료가 됐고요. 자 이렇게 주변에 좀 정리를 해주면 돼요. 사이사이에 납이 좀 묻어 있어서 좀 정리를 해주고요. 자 이제 커넥터를 제가 한번 껴 보도록 할게요. 세척을 한번 해볼까요? 깨끗하게 세척을 살짝 자 이러고 이제 커넥터를 한번 껴보도록 하겠습니다. 지금 제가 커넥터를 끼려고 하니까 지금 전에 꽂아 있던 커넥터 중간에 여기 보시면은 자 보이시나요? 여기 핀들이 다 빠져 있습니다. 그러니까 이제 외곽에 있는 핀들만 사용을 한 것 같아요. 그래서 제가 요 중간에 이 핀들을 다 빼고 작업을 해야 될 것 같아요. 요 핀들을 지금 이제 요 중간에 있는 핀들을 제가 싹 다 제거를 해야 될 것 같습니다. 자 한번 핀을 어떻게 제거를 하냐면은 요 중간에 여기 핀이 있는데 요거를 제거를 해야 돼요. 이게 조금 얘를 좀 잡아당기면 될 것 같습니다. 요렇게 작업이 조금 난해하네요. 자 이런 식으로 핀이 이렇게 쏙 빠져요. 이런 식으로 그래서 그렇게 해서 요 핀들을 다 일일이 일단은 좀 빼야 될 것 같아요. 이게 좀 작업이 쉽지는 않습니다. 자 이런 식으로 자 이렇게 핀을 일일이 빼야 됩니다. 자 지금 제가 뺐죠. 또 하나 이게 중간 핀이라 좀 빼기가 까다로워요. 자 지금 하나 둘 세 개 뺐죠. 이런 식으로 계속 나가야 될 것 같습니다.
자 이런 식으로. 자 제가 핀을 다 빼고 제거를 하고 그 다음에 영상을 이어가도록. 제가 요 핀들을 요 중간에 있는 핀들을 제가 싹 제거를 했습니다. 이렇게 핀들을 꽤 많이 제가 뺐어요. 32핀을 뺐습니다. 제거를 했어요. 자 이제 요 커넥터에다가 요 PCB에다가 제가 한번 껴보도록 하겠습니다. 이게 좀 작업이 어려워요. 왜냐하면 지금 약간 애들이 핀들이 휘어져 가지고 끼우기가 조금 불편합니다. 이게 한 번에 싹 들어가야 되거든요. 네. 조금씩 맞춰서. 이게 좀 끼우기가 좀 쉽지는 않아요. 자, 자 지금 된 것 같습니다. 자 이렇게 보시면 이렇게. 자 밀착이 이제 됐고요. 자 이제 반대쪽으로 제가 뒤집어서 납땜을 해 보도록 하겠습니다. 자 우선 양 끝에 두 포인트를 납땜을 해주고요. 요 이제 요 상태 체크를 좀 하는 겁니다. 자, 중간에 납땜을 해가지고 잡아주고요. 약간 자, 한번 납땜을 이렇게 약간 긁어내듯이 납땜을 하면 됩니다. 차분하게 인두기에 좀 힘을 빼고 차분하게 이렇게 긁어주면 돼요. 자 이쪽부터 한 번 더. 잠시만요. 약간 비스듬히해서 다 보여드릴게요. 자 이제 한 번 더 확인 사살 겸 납을 좀 이렇게 스며들게. 커넥터니까 조금 덧댐을 한번 해주는 거예요. 자 자, 그 다음에 이제 제가 이제 마무리로 이제 댐은 다 됐습니다.
자, 깔끔하게 세척을 해보도록 할게요. 자, 납땜이 완료가 됐습니다. 자, 요런 상태고요. 자, 이렇게 해서 마무리가 됐습니다. 제가 오늘은 여기 보시면 이렇게 깨진 커넥터를 제가 이렇게 새 거로 이렇게 산업용 커넥터 96핀짜리를 제가 한번 납땜을 해봤습니다. 조금 어렵긴 했는데요. 그래도 뭐 제 입장에서는 그렇게 어려운 것 같지는 않아요. 자, 이상 마치겠습니다. 그럼 오늘도 행복한 하루 되시고요. 늘 건강한 하루 되시기 바랍니다. 감사합니다.